회전 멧돼지. 아이고 라이트닝 뭐지? 라이트 회전 배기 파괴강선 레이어 찍기 넬 라이트닝 전개고. 뭐가 좋? 태민이 뭐가 좋을 것 같아? 나요. 뭐야? 나요. 나는 라이트닝 전개. 뭐지? 완전 아니구나. 정수기 새로운 기준. 야 전기 한대 좀 빨리 와. 전기는 옆에 감전을 시킬 수 있어서 데미지를 많이 줍니다. 네. 전기 오 보스 벌써? 왕보트. 방이 엄청 세워. 번개 라이트닝. 애들이 이렇게 계속 터치 아니야. 빨리 도망치다. 리리리리리. 돌에 부딪힌다. 흑멧돼지하고 그냥 일반 멧돼지가 있다. 근데 보스 멧돼지 있구나. 야 전기 라이트. 네. 뭐였다. 사이로 살려줘. 렉 걸렸어. 빨리 먹어. 빨리 먹어. 빨리 먹어. 번개. 하나 원도 없다. 번개 없다. 오 라이트닝이 좋네. 이거 어떻게 야 찌리 망이야. 찌리 지짐이 갑시다. 야 전기. 이 상점이다. 매직 볼드. 매직 볼드도 좋긴 좋은데 매직 볼드 4천이야 돈이 벌써. 목걸이. 이거 사고 착용. 공격 말고 해골. 비시리 해골. 역시 해골이지. 해골. 안돼 발 뻔했어. 뭐지? 동영상 시청 동영상 캡시다. 우가 버스 타. 우리가 가다가 제 나쁜 애가 어플을 따가지고 이제는 뭐가 나올까? 번개 부스터. 흔들흔들 번개 부스터. 엄마 설마
하지마. 지짐이 찌릿찌릿. 멀리서 네 감전되고 있다 애들이. 너 감전된다. 아이 아파. 지짐이 어머 뒤에서 못 쓰는 거 어떡하나 저기요. 이 촌에 없어진다며. 오마이갓 빵인데. 지짐이 와 헷갈려. 근데 살려주세요. 어야 살려줘. 내 공룡 뭐 살려주세요. 애들을 천천히 전기라는 약간 어지러움이 느껴가지고 좀 천천히 오게 할 수 있습니다. 보스 빼고. 보스? 제발 천천히 좀 와라. 천천히 오라고. 천천히 와. 피하기. 천천히 와. 천천히 오라고. 천천히. 안돼 천천히 와. 레벨업? 뭐지? 레벨 엄청 많아져. 이야 멈춰라. 천천히 오라고. 천천히 와. 내 얼굴이 해골뼈다 이제야. 뭐지? 동정자였어. 보스를 죽이자. 안돼. 동정자였어. 봐봐. 너 가져. 이거 동정자다. 500원. 빨리 줘. 빨리 먹어. 부동 많이 먹어. 빨리 먹자. 보스밖에 안 남았구만. 뭐지? 전기. 야 전기 이슈. 전기 이슈. 뭐야? 지금 이상한 데로 왔어. 얘 전기로. 뭐야? 더 좋은 무기다. 내가 먹고 싶네요. 더 못 먹었어? 사고. 좋은 무기가 없어. 파이어볼 100이 회전 100이. 좋은 게 또 없어. 어쩔 수 없구만. 사야지. 네, 잠깐. 토네이도로 사. 토네이도. 내가 내가 화장이가. 판매. 뭐야? 뭐야? 공격이 세. 메테오? 메테오? 아니 메테오. 메테오 한번 해봐야겠다. 메테오. 봤다 방어. 얘 성직자. 먹어줘야 빨간 거 나오고. 아이고.
루비 목걸이를 에메랄드 목걸이로. 고추 아유 깔면 에메랄드 깔지 말고 씻어야지. 목걸이. 자꾸 까면 어떻게 깜짝- 봐. 오, 아우 뭐요? 빨간하네. 진짜 그만 메테오야 까니까. 메테오 진짜. 진짜 진짜 메테오. 까니까 더 아픈 거요. 헐 진짜 이거 대박 재미지 이거 실까? 씻어야지. 자꾸 그걸로 하면은 더 이게 더 묻지 더럽지. 같이 고추를 닦아야지. 비누로 깨끗하게. 안 씻어도 그래. 엄마 감기 넣어주세요. 메테오 어떻게? 메테오 안돼. 쭉. 엄마 쭉. 치워. 엄마가 이거 아까 정확도가 안 맞아. 살려줘. 왜 컵이까지 나와? 시끄러. 아 살려주세요. 다시 깊으로 돌아가겠습니다. 알고 있잖아. 다시 새로 망했어. 아니구나. 여기 안녕하세요 선물. 어이구 너무 메테오가 안 좋아. 배기 파이어볼 토네이도가 잘 그래도 좋다. 토네이도 지짐이도 좋았는데 지짐이랑 이 회오리가 좋구만. 제가 제일